어마어마한 거야 이게. 넉넉히의 기준이 참 애매한데. 과속 정지턱이 전방에 있습니다. 과속 방지턱이 있습니다. 오리 스테이크 세트. 300m 앞에 급커브 구간입니다. 여기도 뭐 있네 안에 들어가. 1km. 여기가 사려니길이야 계속 이어지는. 아 옆에 가요? 어. 엄청 기네. 아까 좀 전에 지난 버스 정류장까지만 근데 옛날에 뉴스에서 제주도 무슨 나무 다 푸개가지고 길 낸다고 하는데. 비자리. 예? 기자님. 그건 다 그렇게 나무 푸겠어?